गंदल वेहवल पिस्सगत्तित कतूर स्टोरी मरट हाबर्ते परिवल गंदलदुन सूडंतत मा कड़कुन्नद कोर पोरीकुन कच्चिवोयवल पिट्टेये बत्ती तान पिस्वल जिंदगितुन सूट्टेके मायनन कामसियेवल उंदि डेग्गूर कत्तूर स्टोरी मक्सिमंता केंजट गंदल 70 साल पिस्संत गंदलदुन 40 साल क्वानेकेन तानंग तिडिंज बाइलह बेरसंतंग आहन लामतलाम तिडिंज बेरस्ततान गंदलदुन सिकरिक येवल मुस्किलांता तान लामतलाम मोस्सोर बेर्सिकुन बूड वरिसी मనంత आहन वरित तान गंदलदुन तिनवल खूब वेल्ले कटीनांता तानंग मारेलिक डाट बेर्सी मारेलिक वज्जन आसी पोर्रो परिवल कटीनांता परिये पर्रो ఈతల్ గట్కతే గందల్దున్ మున్నే రండే సర్రింగ్ ఉంది బత్తల్ ఇత్తేకే బత్తై తిన్వక్ మంజి కర్రుదే సాయవల్ రండ్ తన్వ తన్నతున్ బద్లికి ఏవల్ గందల్ తన్వ తన్నతున్ బద్లేమాయన ఇన్వడున్ ఆచాంత బద్లేమాయలే వెల్లే రోజ్ పియంత తన్వ రూపున్ బద్లికీలే బాయ్ డెగ్గూర్ గుట్టతే మన్లే సూడంత అని తన్వలాంతలాం బెర్స్త మొస్సుడున్ రండ్ కాల్కున్ నెడ్డు మిర్సి నోము రాతెక్తేరి కోహకంత మల్ల ఉండే మొస్సోర్ పూన ఫూనేంగ్ వాసి మొస్సోర్ స్వేయాల్ బెర్స్నల్ వేరి సర్రీ సూడ్సేర్ మనంత పూన మొస్సోర్ వాతుపజ్జ మొస్సోడే లహ్ బెర్స్తంగ్ కాల్క్నంగ్ తిడింజ్కున్ కోహ్సి తెండ్సి వాటంత మల్ల తన్వంగ్ మారేలీక్నే బెర్స్తంగ్ బూరన్ తొడ్డే తెర్సి వాటంత దాహన్ గందల్ మల్ల ఉండే జన్మ ఏతంత వజ్జన్ ఆసి మత్తంగ్ మారేలీక్ హల్కా ఆంతంగ్ మొస్సోర్ మల్ల ఉండే స్వేయాల అంత తిడింజ్క్ బద్దేన్ పీతేక్తేరి నిష్టేమాయవక్ నివ్డేమాంతంగ్ మల్ల ఉండే జవనిత్ మొడి సికరిత్ లాసీ పరిలే పెసియంత కేంజ్ తిట్కీ గందల్ద పిస్సగత్తి మాకూన్ కామ్ సియార్ సిల్లే ఇచ్చుసగోష్టిత్ సాటి సోంగ్ ఆసి నారజ్ ఆసి సాయంతేరి పిస్సి మంజి లడేమాతేకే జీత్ మీ కాల్కున్ మున్నే వాసి నిల్లంత మరట్ మేయన ఇంజేర్ ఇత్తేకే మరట్ జర్రూర్ బద్లేమాయలాగర్ అగ్గనే ఊచ్చిమత్తేకే మీవ మీకే వీట్ వాంత ఇంగే సమాజ్ మికున్ పట్టీస్ కియో ఎద్ తొడసం కైలాస్ గురూజీన విచార్ మన్వల్ నార్ వాఘాపుర ఆదిలాబాద్ జిల్లా